สุดอึ้ง น้องฮักแพงฮับมาลัยเคิ่งล้าน เป็นปึกปึก มาลัยแบบนี้ หาก็เห็นครั้งแรกในมื้อปิดฤดูกาลวันที่ผ่านมา สบายดี FC แฟนคลับทุกท่านก็แล้วกัน มาพบมาพ้อกันคลิปนี้ ดนๆ ทีจึงจะสร้างความฮือฮา เห็นคลิปแบบนี้แล้วข้อยก็หลีกเลี่ยงบ่ได้และก็บ่อยากเลื่อนผ่าน เพราะว่ามันกลายเป็นกระแสฮือฮาโด่งดังเปรี้ยงปังชั่วข้ามคืน เฮาก็เห็นแล้วแหละก่อนหน้านี้ว่าสิปิดฤดูกาล FC แฟนคลับของฮักแพงก็ได้เกียมมาลงมาลัย ก็บ่คิดบ่ฝันว่าจะได้มาลัยลักษณะเป็นแบบนี้ ปกติมาลัยของแวดวงการหมอลำเขาเจ้าก็จะเฮ็ดเป็นมาลัยปีกนก ปีกนก เป็นมาลัยห้อยคอ แล้วแต่สีสันผู้ออกแบบ แต่พวกเจ้าฮู้บ่ มาลัยครั้งนี้นี่ มาลัยปีกนกมีมูลค่าเพียงแต่ประมาณ 100,000 คะแนนเท่านั้น แต่มาลัยส่วนใหญ่อยู่กันเป็นก้อน มัดมาเป็นก้อน คล้ายๆ คือหาก็ไปเบิกธนาคารมา ป๊าโถ FC แฟนคลับผู้ใดคือมาใจใหญ่ให้แบบนี้แท้น้อ ท่านผู้ชมเอ้ย ซึ่งเป็นมาลัยเป็นก้อนแบบนี้คือข้อยเห็นเป็นครั้งแรก ที่ผ่านมาก็เคยเห็นเป็นปึกส่ำนี้ บางๆ ส่ำนี้ แต่ฮู้บ่ แต่ละปึกนี่ แต่ละปึกส่ำนี่มีสองสามปึก และเห็นเขาเจ้าไปเขียนโพสต์ว่าประมาณเคิ่งล้านคะแนน ป๊าดโถโถ คือสะออนแฮง สะออนหมดคำสิเว้า ไผจะไปคิดไปฝันว่าน้องฮักแพงจะมี FC แฟนคลับคับคาหนาแน่นขนาดนี้ สมัยก่อนนี่สิออกจากเฮือนก็ยังว่ายาก สิออกจากหลังฮ้านก็ยังว่ายาก เพราะว่ามีแต่คนเว้าดูหมิ่นดูถูก คนโจมตีต่างๆ นานา บาดมาทุกมื้อนี่บ่มีผู้ใดกล้า บ่มีผู้ใดกล้าแตะ บ่มีผู้ใดกล้าต้อง FC แฟนคลับก็หลาย แล้วอีกอย่างหนึ่งนี่ ฮักแพงบ่เฮ็ดผิดผู้ใด บ่สร้างเรื่องให้กับผู้ใด ก็เลยบ่มีคนอื่นที่จะไปแตะไปต้อง สิไปโจมตีต่อว่าต่อขาน อยู่บ่อยู่คนบ่มีความผิด สิไปโยนความผิดให้เขา จะไปดูหมิ่นดูถูกเขา มันก็เป็นไปบ่ได้ ห้วย ฮักแพงนี่ ข้อยมอบให้เลยว่าเป็นหนึ่งในวงสอง ถ้าน้องฮักแพงเป็นที่สอง บ่มีผู้ใดกล้าว่าสิเป็นที่หนึ่งอยู่ในวงสอง แต่บ่ได้เอาไปเปรียบเทียบกับวงหนึ่งนะ วงหนึ่งนี่มีเอื้อยอุ๋งอิ๋งโด่งดังเปรี้ยงปังอยู่แล้ว ต้องยอมรับว่าเอื้อยอุ๋งอิ๋งนี่อยู่ในคนละระดับขั้น คือโด่งดังสูงไปกว่านั้น แต่การที่น้องฮักแพงมาอยู่จุดนี้ ห้วย ก็ถือว่าเอื้อยอุ๋งอิ๋งเป็นหนึ่ง ฮักแพงนี่เป็นเบอร์สองพุ้นแล้วขององค์กรสาวน้อยเพชรบ้านแพงอะ แล้วก็อนาคตภายภาคหน้ายังจะโด่งจะดัง ยังจะปังกว่านี้อีก ท่านผู้ชมเอ้ย ให้ทุกคนไปชมคลิปนี้ วินาทีน้องฮักแพงฮับเงินมาลัยเกือบเคิ่งล้าน เป็นมาลัยเป็นก้อน ไปชมแล้วจั่งมาพ้อกันในช่วงต่อไป ขอบคุณกำลังใจที่ฤดูกาลจากพี่น้อง ทุกคน คนทำความดีบ่เคยคิดจะเบียดเบียนไผ มุ่งหน้าตั้งตาเนาะ ฝึกฝนหล่อหลอม แล้วก็ทำการแสดงให้มันถืกอกถืกใจ อยู่ตะเมาะแตะแมะ ให้มันถืกวาดถืกทรง ให้สมกันกับว่าเป็นนางเอกหมอลำ จากวันนั้นฮอดวันนี้จึงเฮ็ดให้คนฮักคนหอม ทั่วฟ้าเมืองไทยเนาะ แล้วก็ได้มาลัยแต่ละครั้งนี่ครึ่งล้าน ครึ่งล้านนี่ เฮาได้ยินครึ่งล้านมานี่เกือบสองฤดูกาลแล้วบ่ ข้อยก็เชื่อว่า ฤดูกาลที่จะมาถึงนี่ อนาคตมาลัยน้องอาจจะทะลุเป็นมาลัยล้านก็เป็นไปได้ มาลัยล้านนี่น้องยังบ่ทันได้จักพวงนะท่านผู้ชมเนาะ แต่ถ้ารวมๆกันหลายฤดูกาล ว้าย มาลัยของฮักแพง บ่ให้เว้าเด้ ซื้อรถก็ได้ ปลูกเฮือนหลังใหม่ก็ได้แหละเด้ ท่านผู้ชม FC แฟนคลับ อันนี้คือเรื่องราวที่มันเกิดขึ้นจากเขาเอิ้นว่าหยังเกาะ จากเด็กที่ถูกเมิน จากเด็กที่ถูกสังคมประณาม ต่อว่าต่อขาน ถิ่มแนวเสียๆหายๆใส่ ไผจะไปคิดว่าน้องฮักแพงจะออกจากจุดนั้นมาได้ ข้อยก็งึด อันนี้มันเป็นย้อนวาสนาของคนเฮา วาสนาของคนเฮามันบ่คือกัน บางคนนี่ก็เกิดมาปุ๊บย่างเข้าวงการกะเดินแม่นแล่นสะดวกเลย แต่ว่าอนาคตภายภาคหน้า มีปัญหาตามมา บางคนก็ตั้งแต่ก้าวขาเข้าวงการ มีปัญหาเข้าทันทีทันใด มันเปรียบเสมือนเทวดาฟ้าแถนเพิ่นทดสอบ คันนางนี่มันบ่อดบ่ทน 2-3 เดือนมันหนีไป ชีวิตก็จบ มันก็จะบ่ประสบผลสำเร็จ คันถ้ากรณีว่ามันอดทนได้จัก 2-3 เดือนแรกเริ่มที่เข้ามา อนาคตเทวดาเพิ่นจะมอบแต่สิ่งดีๆให้ เงินคำกำแก้ว ฐาน FC แฟนคลับ ชื่อเสียงเกียรติยศ มันจะมาตามหลัง โดยมีน้องฮักแพงเป็นแบบอย่างให้กับรุ่นน้องที่จะเข้ามาอยู่วงการ ได้เอาเป็นแบบอย่าง คันถ้าเจ้าอดเจ้าทนบ่ได้ อนาคตภายภาคหน้า เจ้าก็จะบ่ประสบผลสำเร็จ ไผอยากจะประสบผลสำเร็จ เบิ่งเอาไว้ ตั้งแต่ข้อยติดตามหมอลำมา ข้อยหากะเห็นฮักแพงนี่เป็นคนเดียว ที่เจอหนักที่สุดในบรรดาที่สาวหมอลำที่ข้อยเคยติดตามมา ขนาดข้อยเป็นผู้ชายตอนนั้นข้อยก็ยังคิด คันแม่นกู กูบ่อยู่แล้ว ถึงแม้นว่าวงนี้จะเอิ้นว่าเป็นอู่ข้าวอู่ปลาของวงหมอลำ กูบ่อยู่นะ ความกดดันขนาดนี้ มีคนมาโจมตีขนาดนี้ แต่ฮักแพงอยู่ได้ ใจแข็งเหมือนหินนี่ ยกโป้ให้เลยเด้อ FC แฟนคลับนี่แหละ กว่าน้องจะประสบผลสำเร็จขนาดนี้ ชีวิตรอบล้มรอดตุยมาบ่จักกี่รอบเนาะ ก็ขอฝากฟังคลิปนี้เอาไว้เนาะ เป็นอุทาหรณ์สอนใจให้กับเด็กน้อยขึ้นใหม่ที่คิดจะยืนอยู่วงการนี้ คันถ้ายังบ่มีผู้ใดเป็นไอดอล ให้เข้ามาเบิ่งฮักแพง เบิ่งย้อนหลัง แล้วพวกเจ้าจะมีกำลังใจสู้การสู้งาน สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี